శ్రీ గురుభ్యో నమః. ఇప్పుడు మనం ఒక వ్యక్తి గురించి తెలుసుకోబోతున్నాం. ఆయన గో సంరక్షకుడు, గో సేవకుడు, గో సేవా తత్పరుడు. అతనే పి నాగరాజు గారు, నంద్యాల. ఆయన మహా వ్యక్తి. ఆయన మన సనాతన ధర్మాలని కాపాడాలని ఎంతో కృషి చేస్తారు. ఆయనకు మన హిందూ సంప్రదాయము, సంస్కృతి అంటే చాలా అభిమానం. ఈ నాగరాజు గారు ఎంత ఇష్టంతో చేస్తారో గోసేవ, వాళ్ళ ఫ్యామిలీ మెంబర్స్ కూడా అంతే ఇష్టంతో ఆ గోసేవ కార్యక్రమం చేస్తూ ఉంటారు. చాలా ఆనందం వేస్తూ ఉంటుంది. ఆయన డెడికేషన్కి చాలా ఆనందం వేస్తూ ఉంటుంది. ఆయన మామూలు వ్యక్తి అయినా తనకున్న దాంట్లో గోసేవ చేయడానికి వెనుకడుగు వేయడు. నాగరాజు గారు కామన్ మ్యాన్ అయినా సరే తను చేయగలిగినంత గోసేవ చేస్తూ ఉంటారు. ఆయన ఎప్పుడూ అంటుంటారు, మీరు ఎవరో వచ్చి గోశాలకి డొనేషన్ ఇవ్వమంటే ఇస్తారు. డొనేషన్ ఇవ్వడం ఒక వంతు. మీరు మీ పిల్లల్ని వెళ్ళి గోశాలకు తీసుకెళ్ళి అక్కడ కార్యక్రమాలు చేయించి, గోవులకి తినిపించి, గోశాల శుద్ధి చేసి, ఇంకేమైనా గోశాల గోవులకి ఏమైనా సౌకర్యం కలిగించే పనులు చేసి వస్తే దాంట్లో ఉన్న ఆనందం చాలా గొప్పదంటారు. తను ఎప్పుడు ఎక్కడికి వెళ్ళినా తన కుటుంబ సభ్యులను తీసుకెళ్ళి గోసేవా కార్యక్రమంలో పాల్గొంటూ ఉంటారు. ఇప్పుడు ప్రస్తుత పరిస్థితుల్లో ఎవరైనా వచ్చి 10 రూపాయలు 100 రూపాయలు ఏదైనా కార్యక్రమం చేస్తున్నామంటే తీసి ఇచ్చేస్తారు. అది ఏమిటో ఆ కార్యక్రమం తెలుసుకున్నా సరే దాన్ని పెద్ద పట్టించుకోకుండా. కానీ గోవు వరకు వచ్చేటప్పటికీ గోసేవ సాధారణ సేవ కాదు, చాలా మహత్తరమైన సేవ. వీలున్నప్పుడల్లా గోశాలకు వెళ్ళండి. దగ్గరలో ఉన్న గోవుకు మీ చేత్తో మీరు గడ్డి తినిపించండి, దాణా తినిపించండి, నీళ్లు పట్టండి, ఏదో ఒక విధంగా సేవ చేసుకోండి. మీరందరూ టెంపుల్కి వెళ్తుంటారు, గుడికి వెళ్తుంటారు, హోలీ ప్లేస్కి వెళ్తుంటారు. అక్కడ శివాలయానికి వెళ్తే శివుడు, విష్ణువాలయానికి వెళ్తే విష్ణుమూర్తి, గణపతి, సుబ్రహ్మణ్యేశ్వర స్వామి, ఇలాగ వేరు వేరు టెంపుల్స్కి వెళ్తే అక్కడ మీరు దర్శనం చేసుకునే దేవుడు ఒకడు. ఒక దేవతని, ఒక దేవుణ్ణి దర్శనం చేసుకోవడానికి మీరు వెళ్తారు. గోవులో మనం ఎన్ని దేవతలు ఉన్నాయని అనుకుంటున్నామో, సుప్రీం ఆల్మైటీ గోవులో 33 కోట్ల మంది దేవతలు, మనం ఎన్ని దేవతలు ఉన్నారు, ఎన్ని దేవుళ్ళు ఉన్నారు అని అనుకుంటామో అన్నీ గోవులో ఉన్నాయి. సో గోమాత దర్శనం చేసుకుని గోసేవ చేసుకుంటే మీరు అందరినీ దర్శించినట్టే. గోసేవ మహాద్భాగ్యం చాలా చాలా గొప్పది. గోసేవా భాగ్యం కలగడం చాలా గొప్ప విషయం. మీరు ఎప్పుడైనా అవకాశం వస్తే దాన్ని వదులుకోవద్దు. ఈ నాగరాజు గారు కొన్ని వాక్యాలు చెప్తుంటారు, చాలా చాలా విలువైన వాక్యాలు. ఆయన చెప్పేది ఒకటే, మీరు ధనవంతులైతే ఆవుకు మేత ఇవ్వండి, గోశాల తెరవండి, గోవుల్ని సంరక్షించండి. అదే మీరు పోలీస్ అధికారి అయితే కబేలాలకు వెళ్ళే గోవుల్ని రక్షించండి. గోవు అనేది మన ఇంట్లో ఒక ఫ్యామిలీ మెంబర్ లాంటిది. మన కుటుంబ సభ్యులు అనుకోండి. మన సుఖము దుఃఖము అన్నీ గోవు తెలుసుకుంటుంది, అది వ్యక్తపరచగలదు కూడా. ఏ ఇంట్లో అయితే గోవు ఉంటుందో ఆ ఇల్లు సుభిక్షంగా ఉంటుంది. మన భారతదేశం తరతరాల నుంచి వ్యవసాయం మీద ఆధారపడి ప్రతి ఇంట్లోనూ ఒక గోవు ఉండేది. మీరు వైద్యులైతే పాలు, పెరుగు, నెయ్యి, పేడ, గోమూత్రం
పంచగవ్యం వాడేలా ప్రజలను ప్రేరేపించండి. మీరు పశువైద్యులైతే అనారోగ్యంతో ఉన్న ఆవుకు చికిత్స చేయండి. మీరు ఉపాధ్యాయులైతే విద్యార్థులకు ఆవు ప్రాముఖ్యత వివరించండి. మీరు రైతులైతే సేంద్రీయ వ్యవసాయం చేయండి. మీరు రాజకీయ నాయకులైతే గోవధను నిషేధించే చట్టం తయారు చేయండి. మీరు పాత్రికేయులైతే ఆవు వలన కలిగే ప్రయోజనాలను సమాజానికి వివరించండి. అందరూ ఎవరి వంతు వారు ఈ గోసేవా కార్యక్రమంలో పాల్గొంటే మనం తరిస్తాం. మన దేశం సుభిక్షంగా ఉంటుంది, మనం ఆనందంగా ఉంటాం. మన చుట్టూ ఉన్న ఊరు, మన సిటీ, మన దేశం అన్నీ సుభిక్షంగా ఉంటాయి. ఇక్కడ సుభిక్షంగా ఉంటాయి అని చెప్పడానికి చాలా కారణాలు ఉన్నాయి. కౌ అనేది ఒక హోలీ యానిమల్. దాని ప్రెజెన్స్ ఒక పవిత్రత చేకూరుస్తుంది ఏ ఇంటికైనా. కౌ, ఆవు, దాని పాలు, దాని పాల పదార్థాలు, దాని వ్యర్థాలు అన్నీ ఉపయోగకరమైనవే. ఆవు గురించి దాని సంరక్షణ ఎలా జరుగుతోంది? ఒక ఆవు ఉన్న గృహాలు, చిన్న చిన్న గోశాలలు, కౌ షెల్టర్స్, పెద్ద ట్రస్ట్లు, ఆర్గనైజ్డ్ కౌ అడ్మినిస్ట్రేషన్, అవి వాటి గురించి మనం తెలుసుకుందాం. లైఫ్ స్టైల్ డిస్టర్బింగ్ ది కౌస్ ఎగ్జిస్టెన్స్, దట్ ఈస్ ద కీ రీజన్. లైఫ్ స్టైల్ చేంజెస్, డిస్రప్షన్ అన్ని రంగాల్లోనూ వచ్చింది. ఇండస్ట్రీలో, లైఫ్ స్టైల్లో, సర్వీసెస్లో. నాగరాజు గారు లాంటి వాళ్ళు ఎంతోమంది నిస్వార్థ సేవ చేస్తున్నారు గో సంరక్షణ కోసం. మనందరం మన చెయ్యి వేద్దాం. గోవుల్ని సంరక్షించు. మనము మన వంతు సహాయం చేద్దాం. గో సంరక్షణ చేద్దాం. అసలు ఈ పరిస్థితి ఎలా వచ్చింది? దీనికి సమూలంగా సమస్యని నిర్మూలించాలంటే అసలు ఈ సమస్య ఎందుకు వచ్చింది? ప్రొటెక్ట్ కౌ, సేవ్ కౌ, ఇలాంటి స్లోగన్స్ చాలా వింటున్నాము. ఎందుకు అసలు ఈ స్లోగన్స్? చిన్న తరహాలో పోరాటం చేస్తే మనం విజయం సాధించగలమా? దీనికి సరైన పరిష్కారం, దీనికి సరైన సలహాలు మనం ఇప్పుడే తెలుసుకుందాం. మీరు మీ పిల్లల్ని గోశాలకు తీసుకెళ్ళండి. గోవుల దర్శనం చేయించండి. గోవులకి తినిపించడం చేయండి. దాని ద్వారా మన నెక్స్ట్ జనరేషన్కి ఒక పద్ధతిని, ఒక ఆచారాన్ని, వ్యవహారాన్ని, సంస్కృతిని అలవాటు చేసిన వాళ్ళం అవుతాం. ఈ నాగరాజు గారు చాలా సాధారణమైన వ్యక్తి. ఆయనకి ఫోటోలు తీసుకుని ఆవులతోటి అతను సేవ చేస్తున్నట్టు ఇవన్నీ ఆయనకి డంపుకి నచ్చదు. ఆయన ఎంతో సదాసీదా అయిన మనిషి. తను చేసే ఈ కార్యక్రమం వల్ల 10 మంది మోటివేట్ అయ్యి వాళ్ళు కూడా గోసేవ చేస్తారనే ఉద్దేశంతో ఈ విషయాన్ని నేను మీకు తెలియపరుస్తున్నాను. ఆయన తన వంతు గోసేవ కార్యక్రమంలో పాల్గొన్నట్టు మీరు కూడా పాల్గొనండి. మీరు డైరెక్ట్గానో ఇండైరెక్ట్గానో మీరు గోసేవా కార్యక్రమంలో పాల్గొండి, ధరించండి. సర్వే జనా సుఖినో భవంతు.